네, 반갑습니다. 긍정부여 강사 투제입니다. 긍정의 장장 넣기 113일차 시작해 보도록 하겠습니다. 오늘은 제가 정리해 놓은 것을 보고 천천히 설명을 드리도록 하겠습니다. 요즘 세상을 살아가다 보면 부정적인 것들, 부정적인 사고를 하게 만드는 것들은 정말 교묘하게 많이 들어옵니다. 그래서 오늘의 제목은 부정적인 것들은 아주 교묘하다에 대해서 한번 얘기를 해보고 싶습니다. 저번에 한번 영상에 얘기했듯이 저희는 정보 홍수 시대에 살고 있습니다. 많은 정보 속에 살아가다 보니까 내가 생각하는 가치관이 아닌 남이 정해주는 가치관 속에 살아가다 보니 남을 쉽게 판단하게 되고 또 평가하게 되고, 그것이 올바른 가치라는 생각에 그 사람을 평가한다는 생각으로 바라보지만 실제로는 그 사람을 평가하기보다는 그 사람에 대한 안 좋은 얘기를 하고 있는 경우를 제가 경험을 했었거든요. 그러면서 들었던 생각은 정말 부정적인 것들은 교묘하게 나를 덮치는구나 라는 생각이 들었습니다. 그래서 이 부정의 힘은 교묘하다라는 것을 깨달아야 되는 것 같습니다. 제가 원래는 항상 얘기했듯이 작년부터 이제 조금 더 제 자신을 알아가다 보니까 긍정적인 사고를 해야겠구나라는 생각으로서 긍정부여 강사 투제이라는 이름을 바꾸고 여러분들에게 이렇게 알려드리고 있는데, 이 부정의 힘, 부정적인 사고는 교묘하다는 것을 알고 나니까 반대로 내가 의식적으로 긍정적인 사고를 계속 해야 되겠구나라는 확신이 들게 된 것이죠. 그래서 이 부정의 교묘함에서 벗어나려면은 의식적으로 깨어 있어야 합니다. 벗어나는 방법은 쉽습니다. 방금 얘기했던 것처럼 깨어 있어야 합니다. 내가 지금 교묘함 속에 빠졌구나. 내가 지금 악의 힘에 힘을 더 줬구나. 이런 식으로 삼자의 입장으로 바라보면서 인정을 하는 것이죠. 그리고 다시 keep going의 자세로 다시 오케이, 내가 지금 이 교묘함 속에서 벗어나고 난 다시 긍정적인 행동으로서 나아가겠다 라고 생각하고 벗어나시면 됩니다. 정말로 이렇게 한번 교묘함에서 벗어날 수 있는 방법을 제가 방금 말씀드렸잖아요. 그것을 통해서 한번 해보시길 바라겠습니다. 매일 매 순간 깨어 있어야 합니다. 이게 습관이 될 때까지 깨어 있어야지 벗어날 수 있습니다. 우리 안에는 선의 힘과 악의 힘이 두 개 다 공존을 합니다. 그런데 이 두 개 중에서 내가 어떤 것에 힘을 주냐에 따라서 그 힘의 크기가 달라집니다. 내가 악의 힘을 준다면 악의 힘이 자라나게 되고 부정적인 삶을 살아갈 것이고, 반대로 선의 힘에 힘을 주게 되면은 긍정적인 사고로서 긍정적인 삶을 살아갈 것입니다. 그래서 내가 힘을 주는 것에 힘이 더 커지는 쉬운 원리를 깨닫고, 그러면 나는 긍정적인 사고에 힘을 줘야겠구나 라는 생각을 딱 하시고 의식적으로 긍정적인 사고와 행동을 하시길 바라겠습니다. 왜냐면요, 내가 의식을 하지 않으면 아까 얘기했듯이 부정적인 것은 교묘하게 들어오게 돼 있거든요. 아까 얘기했던 수많은 정보, 수많은 미디어를 통해서 부정적인 영향을 쉽게 받는 존재들이기 때문에 나도 모르게 부정적인 것에 힘을 주고 있을 거거든요. 그러니 한번 체크해 보시기 바라겠습니다. 내가 지금 이 휴대폰을 보면서 이런 것들을 보면서 내가 지금 부정적인 교묘함에 빠지진 않았는지 한번 체크해 보시면 좋을 것 같습니다. 그래서 마지막으로 말씀드리고 싶은 것은 아까 얘기했듯이 교묘함 속에 빠졌을 때 이렇게 한번 외쳐보시길 바라겠습니다. 왔구나, 교묘하게. 너 또 왔네? 이렇게 외치면 쉽게 깨어있을 수 있습니다. 그러니 쉽게 악에서부터 벗어날 수 있거든요. 이 방법은 그 심리학 교수님들도 많이 사용한다고 합니다. 불안이 왔을 때 불안 놈 너 왔어? 오케이, 너 왔구나 라며 외치면서 그걸 인정하고 불안에서 벗어나는 방법이라고 심리학 교수님들이 그런 식으로 많이 얘기를 합니다. 이런 것처럼 마찬가지로 부정적인 것이 왔을 때 한번 아까 얘기했듯이 3자 입장에서 깨어 있어야 되는 거죠. 왔구나. 진짜 교묘하게 들어왔네. 오케이, 벗어나는 거죠. 이런 식으로. 그래서 이런 식으로 벗어나려고 하시는 것을 꼭 한번 해보시길 바라겠습니다. 매일매일 의식적으로 깨어있고
기뻐하는 삶을 살아가시길 바라겠습니다. 평소에 쉬는 시간대에 좋은 것들을 꼭 채워보시고요. 산책할 때나 긴장이 풀릴 때나 지하철을 걸어 다닐 때 스마트폰은 가사 없는 노래를 들으면서 좋은 생각과 아니면 메모장을 들고 다니면서 내가 떠오르는 것들을 적어 보시길 바라겠습니다. 그러면은 내 삶에 긍정적인 데이터가 차게 돼 있고 교묘한 부정적인 교묘함에서 벗어날 수 있는 힘이 데이터로서 남아 있을 것이기 때문입니다. 그리고 아까 얘기했듯이 불안 놈이 왔을 때, 그러니까 부정적인 놈이 왔을 때 파도 서핑 타듯이 그 생각하며 흘러보내시길 바라겠습니다. 그 파도의 흐름을 흘러보내듯이 그 부정적인 놈이 왔을 때 자연스럽게 내가 그것을 벗어나야 돼 이런 압박보다는 오케이 부드럽게 너 왔네 하면서 부드럽게 이렇게 서핑 타듯이 파도를 부정의 파도를 타시길 바라겠습니다. 즐기면서 그러면은 그 부정적인 것에서 벗어날 수 있을 것입니다. 오늘은 이렇게 이제 부정의 교묘함에 대해서 말씀을 드렸습니다. 저 또한 부정적인 교묘함에 자주 빠졌던 사람입니다. 지금 또 안 빠진다고 말씀드릴 수는 없을 것 같습니다. 저도 그 의식적으로 깨어있지 않으면은 저도 쉽게 빠지는 존재입니다. 제가 읽고 있는 이하영 원장님께서 하신 얘기가 있습니다. 책은 읽는 게 아니고 펼쳐놔야 된다. 9초 정도 책을 읽고 있으면은 자연스럽게 책은 읽게 되어 있다라고 얘기를 합니다. 근데 반대로 스마트폰도 마찬가지더라고요. 나도 모르게 스마트폰을 켜고 9초 동안 보고 있으면 계속 유튜브 쇼츠를 보고 있더라고요. 그래서 이 스마트폰을 9초 안에 끄고 내가 책을 9초 동안 보니까 진짜 책을 9초 동안 보고 있더라고요. 이렇듯 우리 삶에서 의식적으로 하고 싶은 것, 좋은 것들을 9초 이상 한번 그냥 행동으로서 해보시길 바라겠습니다. 그럼 자연스럽게 할 수 있습니다. 저는 오늘 또 부정의 교묘함에서 벗어나서 이렇게 정리를 하고 여러분들에게 좋은 에너지를 보내는 긍정부여 강사 투제이였습니다. 내일도 좋은 영상으로 찾아뵙도록 하겠습니다. 안녕.